ఎందుకో పాటమ్మ అమ్మ పాలు తాగి అమ్మ రొమ్మును గుద్దుతుంది. ఆకలి అవమానాలను అమరుల త్యాగాలను పాడిన నోటితోనే విషం చిమ్ముతుంది అంటూ అధికారం పంచన చేరి వంచన చేసే వారిని నిలదీసిండు. అంటే గాడు పాటల మీద పానం పెట్టి రాసిండు. వీధుల్లో పాటలను మాటలను రాసులుగా పోసి విక్రయిస్తున్నది నా ఆదర్శం. పాటనే లేకపోతే ఇన్నాళ్ళు మనసులో దాగిన మర్మాన్ని ఎట్లా చెప్పుదు. పాటనే లేకపోతే ఇన్నాళ్ళు కళ్ళల్లో దాగిన ఈ దృశ్యాన్ని ఎట్లా వెలిగిస్తాను. ఎవరైనా పాడితే మళ్ళీ పాటలు నేర్చుకోవాలని ఉంది. పాట పోగొట్టుకుంటే మనిషికి ఇంకేం మిగులుతుంది అంటూ గర్వంగా పాటని నిలబెట్టిండు. సారో ఉన్నదా లైలా?